పూజా విధానంలో ఎన్నో రకాల పూజలు ఉంటాయి. అలాగే పూజ గదుల్లో కూడా ఎన్నో రకాల పూజ గదులు ఉంటాయి. అంటే ఒక్కొక్క ఇంటికి ఒక్కొక్క రకమైన వాస్తు ఉంటుంది. కాబట్టి పూజా గది ఒక్కొక్క ఇంట్లో ఒక్కొక్కలా ఉంటుంది. ఇప్పుడు మనం ఈ వీడియోలో పూజ గదిలో ఉండకూడని పూజా సామానేంటి, ఉంటే గనక ఏవి తీసేయాలి, పూజ గదిలో ఏవి ఉండొచ్చు, ఈ విషయాల గురించి మనం తెలుసుకుందాం. వినాయకుడికి చెందిన 3 ప్రతిమలను పూజ గదిలో ఉంచకూడదు. ఎందుకంటే ఇంట్లో ఆ ప్రతిమలు ఉంచటం వలన అనారోగ్యకరమైన వాతావరణం వస్తుంది. అట్లాగే ఆరోగ్యకరమైన వాతావరణం దెబ్బతింటుంది. అంటే నెగటివ్ ఎనర్జీని ఈ ప్రతిమలు ఉంచటం వలన మనం పూజ గదిలోకి ఆహ్వానించినట్టు అవుతుంది. తద్వారా అనారోగ్య సమస్యలు తలెత్తుతాయి. అలాగే ఇంట్లో శివలింగాన్ని ఉంచకూడదు. కొన్నిసార్లు మనకి స్నానం చేయడం కుదరకపోవచ్చు. అలాంటప్పుడు శివలింగాన్ని పూజించటం కుదరదు. అందువల్ల మహాశివునికి కోపం వచ్చే ప్రమాదం ఉంది. కాబట్టి ఎట్టి పరిస్థితుల్లోనూ శివలింగాన్ని ఇంట్లో ఉంచకండి. ఎందుకంటే నిత్యం పూజాధికాలు జరగాల్సిన లింగాన్ని మనం ఒక్కరోజు పూజించకపోయినా ఆ శివయ్యకు కోపం వస్తుంది. కాబట్టి శివలింగం గుడిలో ఉండడమే శ్రేయస్కరం, ఇంటిలో ఉండడం అంత శ్రేయస్కరం కాదు. అలాగే ఒకే దేవుడికి చెందిన, ముఖ్యంగా దుర్గాదేవికి చెందిన 3 ప్రతిమలు ఒకే పూజ గదిలో ఉండకూడదు. దీనివల్ల కూడా నెగిటివ్ ఎనర్జీ అనేది మన ఇంట్లోకి ప్రవేశిస్తుంది. దుర్గాదేవికి చెందిన 3 రకాల ప్రతిమలను పూజ గదిలో ఎప్పుడూ పెట్టకండి. ఒకటి ఉంటే సరిపోతుంది. కాబట్టి 3 రకాల ప్రతిమలు ఒకే చోట ఒకే పూజ గదిలో ఉండకూడదు. ఇక తరువాత పూజా సమయంలో ఎప్పుడు దేవుణ్ణి తాజా పూలతో మాత్రమే పూజించాలి. పూలను ముందు రోజు తెచ్చి పెట్టుకోవటం, ఆ మరుసటి రోజు వాటిని వాడడం, లేదా ఒకేసారి ఎక్కువ పూలు తెచ్చుకుని ఫ్రిడ్జ్ లో పెట్టి ఒకరోజు కొన్ని తర్వాత రోజు కొన్ని అలా వాడడం అనేది తప్పు. ఎట్టి పరిస్థితుల్లోనూ దైవ పూజకు అలా వాడకూడదు. ఏ రోజు పూలు ఆ రోజే చెట్టు నుంచి కోసి తెచ్చుకోవాలి. లేదా మార్కెట్ నుంచి ఏ పూట, అంటే ఈ రోజు తెచ్చిన పూలు ఈ రోజుకే, రేపు పొద్దున్నే వెళ్ళి మళ్ళీ కొనుక్కొచ్చుకుని పూజ చేసుకోవాలి. అంతేకాని ఎట్టి పరిస్థితుల్లో ఈ రోజు పూలు ఈ రోజు రేపు అలా వాడుకోకూడదు. అదేవిధంగా కొంతమంది దేవుడి దగ్గర పెట్టిన పూలను తొలగించడం మర్చిపోతూ ఉంటారు. కానీ అలా ఎప్పటికీ చెయ్యకూడదు. ఏ రోజుకు ఆ రోజు ఫ్రెష్గా పూలు పెట్టి భగవంతుణ్ణి పూజించాలి. అలాగే విరిగిన ప్రతిమలను ఇంట్లో పూజలో ఉంచకూడదు. విరిగిన ప్రతిమలనేవి మన ఇంట్లో ఎప్పుడు ఉండకూడదు. అదేవిధంగా పూజా గదిలో కూడా విరిగిన ప్రతిమలకి పూజ చేయటం అనేది చాలా అరిష్టానికి దారి తీస్తుంది. ఇలా విరిగిన ప్రతిమలకు పూజ చేయడం ద్వారా ఎంతటి ధనికుడైనా సరే నిరుపేదగా మారిపోయే అవకాశం ఉంది. కాబట్టి ఎట్టి పరిస్థితుల్లో అలా చేయకండి. ఎందుకంటే పగిలిపోయినవి నెగిటివ్ ఎనర్జీని బాగా గ్రాస్ప్ చేస్తాయి. కాబట్టి ఇంట్లోకి నెగిటివ్ ఎనర్జీ వస్తే గొడవలు, అనారోగ్యాలు ఇవన్నీ వస్తాయి. కాబట్టి ఎట్టి పరిస్థితుల్లో పగిలిపోయిన ఫోటోలను పూజా మందిరంలో కానీ ఇంట్లో కూడా ఎప్పుడూ ఉంచుకోకూడదు. భక్తుడు ఏకాగ్రతతో దైవాన్ని పూజించలేడు. ఎందుకని? ఇలాంటివి ఉండడం వల్ల. ఇక తరువాత నిద్రపోయిన తులసి మొక్కను కానీ ఇంట్లో ఉంచామనుకోండి, చాలా అరిష్టం. దాన్ని నదిలో కానీ కొలంలో కానీ వేసి ఆ కుండీలో మట్టి పెళ్లగించి పైకి కిందికి చేసి కొత్త మొక్క వేసుకోవాలి. ఎందుకంటే నిద్రపోయిన తులసమ్మని ఎప్పుడు కూడా మన ఇంట్లో ఉండకూడదు. కాబట్టి జాగ్రత్తగా దాన్ని పారే నీటిలో వేసేయాలి. కొత్త మొక్కని ఆ కుండీలో పెట్టుకోవాలి. ఇక గుడ్లగూబపై ఆసీనురాలైన లక్ష్మీదేవి యొక్క ప్రతిమను ఇంట్లో ఉంచకూడదు. ఎందుకంటే అలా లక్ష్మీదేవి ఉంటే ఆ ఇంట్లో లక్ష్మి నిలవదు, ఆర్థిక ఇబ్బందులను ఎదుర్కోవాల్సి వస్తుంది. మరి ఇలాంటి విషయాలన్నీ కూడా మనం గుర్తుపెట్టుకోవాల్సి ఉంటుంది. అలాగే మన ఇంట్లో ఎప్పుడు కూడా మనం వినాయకుడి ముందు మనం తులసి దళాన్ని సమర్పించకూడదు. ఎందుకంటే వినాయక చవితి రోజున కూడా మనం తులసి దళం పెట్టం. కాబట్టి ఎప్పుడూ కూడా అది గుర్తుపెట్టుకోండి. తులసి దళాన్ని కానీ తులసి మాలను కానీ వినాయక స్వామికి సమర్పించకూడదు. మన పూజ గదిలో ఎప్పుడూ కూడా ఆంజనేయ స్వామి ఫోటోని మనం పెట్టుకోవాలి. ఆంజనేయ స్వామి ఫోటో మన పూజ గదిలో ఉండడం వల్ల నరదిష్టి అనేది ఉండదు. కానీ ఎప్పుడు కూడా ఆంజనేయ స్వామి ఫోటో
మన సింహద్వారం పైన మాత్రం ఎట్టి పరిస్థితుల్లో పెట్టుకోకూడదు. కంపల్సరిగా పూజ గదిలో మాత్రమే పెట్టాలి. ఒకవేళ మీరు గుమ్మం దగ్గర కానీ ఆంజనేయుని ఫోటో పెట్టుకోవాలి అనుకుంటే నరదృష్టి వినాయకుడిని మాత్రం పెట్టుకోవచ్చు. కాబట్టి అది పెట్టుకోవడానికి వీలవుతుంది, కాబట్టి అది పెట్టుకోవచ్చు. తద్వారా నెగిటివ్ ఎనర్జీ అనేది ఇంట్లోకి ప్రవేశించకుండా ఉంటుంది. పంచముఖ ఆంజనేయ స్వామి పెట్టుకోకూడదు, నరదృష్టి వినాయకుడిని మాత్రం పెట్టుకోవచ్చు. అలానే మనం లక్ష్మీదేవి గుడ్లగూబ మీద కూర్చున్న ఫోటో లేదా లక్ష్మీదేవి నిలబడి ఉన్న ఫోటో కూడా మనం పెట్టుకోకూడదు. గుడ్లగూబ మీద ఉన్న ఫోటో పెట్టుకోవటం వల్ల మనకి ఆర్థిక ఇబ్బందులు వస్తాయి. అదే విధంగా లక్ష్మీదేవి నిల్చుని ఉన్న ఫోటో గనక పెట్టుకుంటే మనకి ధనం అనేది ఇంట్లోకి రాదు. ఈ విషయాన్ని బాగా గుర్తుపెట్టుకోండి. అదే విధంగా లక్ష్మీదేవి వెనక కంపల్సరీ ఏనుగులు మాత్రం ఉండాలి. అలా లేకుండా ఉత్తి లక్ష్మీదేవి తామర పువ్వులో కూర్చున్న ఫోటోని అస్సలు పెట్టకూడదు. ఖచ్చితంగా 2 ఏనుగులు ఉన్న ఫోటోని పెట్టుకోవాలి. ఇలా 2 ఏనుగులు ఉన్న లక్ష్మీదేవి ఫోటో పెట్టుకుని ప్రతి శుక్రవారం కుంకుమార్చన చేస్తే కనుక ఆడవాళ్లకు అష్టైశ్వర్యాలు కలుగుతాయట. అలాగే సీతారాముల ఫోటోని కూడా మనం పెడుతూ ఉంటాం. సీతారాముల ఫోటోని ఎప్పుడు కూడా శ్రీరామునికి పట్టాభిషేకం చేసే ఫోటో మాత్రమే పెట్టుకోవాలి. ఇలా పెట్టుకుంటే సకల దేవతల అనుగ్రహం మనకి లభిస్తుందట. అలాగే మన పూజ గదిలో లక్ష్మీ నరసింహస్వామి ఫోటో కనుక మనం పెట్టుకుంటే కనుక మనకి చాలా మంచి జరుగుతుంది. కానీ ఒక విషయాన్ని మాత్రం మీరు ఇక్కడ తప్పకుండా గుర్తుపెట్టుకోవాలి. ఈ లక్ష్మీ నరసింహస్వామి ఫోటో ఏదైతే మనం పెట్టుకుంటామో ఉగ్ర నరసింహస్వామిని మనం పెట్టుకోకూడదు. అలా పెట్టుకోవటం వల్ల మానసిక ఆందోళన కలుగుతూ ఉంటుంది, మనసు స్థిమితంగా ఉండదు. ప్రశాంతంగా ఉన్న లక్ష్మీ నరసింహస్వామి ఫోటోని మాత్రమే మనం పెట్టుకోవాలి. మీరు ఎవరైనా గ్రామ దేవతలకి పూజలు చేస్తూ ఉన్నట్లయితే వారి ఫోటోలు కూడా మనం పూజ గదిలో పెట్టుకోవాలి. అలాగే పగిలిపోయిన గాజు వస్తువుల్ని మనం ఇంట్లో అస్సలు ఉంచుకోకూడదు. అవి విరిగి పగిలి ఉంటే వెంటనే అవి పడేయాలి. అంతేగాని ఎట్టి పరిస్థితుల్లో పగిలిపోయిన గాజు వస్తువుల్ని ఇంట్లో ఉంచకూడదు. అలాగే మనం పూజ గదిలో శివుని ఫోటోని గనక పెట్టుకుంటే బిల్వ పత్రాలతో మనం పూజించాలి. ఒకవేళ మనకి దొరికితే బిల్వ పత్రాలతో గనక శివునికి పూజిస్తే 3 జన్మల పాపాలు తొలగిపోతాయని చెప్తూ ఉన్నారు. కానీ బిల్వ పత్రాలు ఎప్పుడు కూడా సోమవారం, అమావాస్య, మకర సంక్రాంతి, పౌర్ణమి రోజు, అష్టమి, నవమి ఈ రోజుల్లో ఎట్టి పరిస్థితుల్లో మనం తుంచకూడదు. మిగతా రోజుల్లో తెచ్చుకుని శివునికి మనం పూజ చేసుకోవచ్చు. ఎప్పుడు కూడా మనం శివునికి కుంకుమతో ఎప్పుడు పూజ చేయకూడదు. శివునికి ఎప్పుడు కూడా గంధంతో మాత్రమే పూజ చేయాలి. కుంకుమ ఎట్టి పరిస్థితుల్లో శివునికి పూజకు పనికిరాదు. అదేవిధంగా శివలింగం కానీ మన ఇంట్లో ఉంటే అది కొబ్బరి నీళ్లతో అభిషేకం చెయ్యకూడదు. అంటే శివలింగానికి కొబ్బరి నీటితో అభిషేకం చెయ్యకూడదు. అలాగే శివునికి ఇష్టమైన పళ్ళల్లో వెలగపండు శివునికి సమర్పిస్తే చాలా మంచిది. ఇలా సమర్పించడం ద్వారా అంటే వెలగపండు సమర్పించడం ద్వారా దీర్ఘాయుష్ మనకి ప్రాప్తిస్తుంది. ఎప్పుడు కూడా శివునికి సంపంగి పువ్వులు సమర్పించకూడదు. ఎందుకంటే శివుడు సంపంగి పూలను ఇష్టపడడు. కారణం, ఒకసారి బ్రహ్మదేవుడు విష్ణువు లింగం యొక్క ఆది అంత్యాలు తెలుసుకోవటానికి వెళతారు. అలా వెళ్ళినప్పుడు శివుడు అంటారు కదా, ఎవరికైతే ఆది అంతం కనపడుతుందో వారు వచ్చి చెప్పాలి అని. అయితే విష్ణుమూర్తి చాలా దూరం ప్రయాణించాక తనకి ఎటువంటి అంత్యం కూడా కనిపించలేదు అని చెప్పి వచ్చి శివునికి చెప్తారు. కానీ బ్రహ్మదేవుడు మాత్రం ఆది కనిపించింది, లింగం యొక్క ఆది నేను చూశాను అని చెప్పి చెప్తారు. దానికి శివయ్య నిజంగా చెప్పండి, నిజంగా మీరు చూసారా అంటే సాక్ష్యం ఉంది అని సంపంగి చెట్టుని సాక్ష్యంగా తెస్తారు. తర్వాత గోవుని కూడా సాక్ష్యంగా తెస్తారు. కానీ గోమాత తలతోటి అవును అన్నట్లుగా ఊపి తోకతోటి కాదు అన్నట్లుగా ఊపుతుంది. అప్పుడు శివయ్య, తలతోటి నువ్వు అబద్ధమాడావు కనుక నీ తల భాగం పూజించదగింది కాదు, తోకతోటి నిజం చెప్పావు కనుక నీ తోక భాగాన్ని అందరూ పూజిస్తారు అని చెప్పి శివుడు గోమాతకి చెప్తారు. ఇక సంపంగి పువ్వుతో నీవు అబద్ధ సాక్ష్యం చెప్పావు కనుక నీవు ఎట్టి పరిస్థితుల్లో పూజకి పనికిరావు, నా పూజలు అస్సలు నిన్ను వాడకూడదు అని చెప్పి శివుడు ఆ రోజు చెప్తాడనమాట. సో కాబట్టి మీరు ఎట్టి పరిస్థితుల్లో ఎప్పుడు కూడా శివలింగానికి సంపంగి పూలతో పూజ చేయకూడదు. అదే విధంగా శివునికి ఎప్పుడు కూడా అభిషేకం అనేది జలధారతో చేయాలి. ఎప్పుడు మనం పూజ చేసేటప్పుడు
గణపతి పూజ చేసిన తరువాతే మిగిలిన పూజలు మనం చేయాలి. ఒకవేళ మనం శివునికి అభిషేకం చేస్తున్నట్లయితే కనుక తప్పకుండా పంచాక్షరి ఓం నమః శివాయ అనే పంచాక్షరిని తప్పకుండా ఆ మంత్రాన్ని జపిస్తూనే అభిషేకం చేస్తే చాలా మంచిది. అలానే మనకి తులసి దళాలతో శివునికి ఎప్పుడు కూడా పూజ చేయకూడదు. వినాయకుడికి శివుడికి ఇద్దరికి కూడా తులసి దళాలతో పూజ చేయకూడదు. ఇక శివయ్యకు తులసి దళాలతో ఎందుకు పూజ చేయకూడదు అంటే, తులసి మాత యొక్క భర్త శంఖచూదుడు. శంఖచూదుడిని శివుడు తన త్రిశూలంతో వధిస్తాడు. దాని కారణంగా తులసి దళాలను శివుడికి సమర్పించకూడదని మనకి చెప్తూ ఉంటారు. అలాగే మనం ఎప్పుడు కూడా గడప దగ్గర ఇంటి ముందు ముగ్గు వేయాలి. ఎందుకంటే ఇంటి ముంగిట్లో ముగ్గు ఉంటే లక్ష్మీదేవి చక్కగా ఆనందంగా ఆ ఇంట్లో ప్రవేశిస్తుంది. ఒకవేళ ఇంటి ముంగిట్లో ముగ్గు లేకపోతే ఆ ఇల్లు దరిద్ర దేవతకు నిలయమని లక్ష్మీదేవి ఎట్టి పరిస్థితుల్లో ప్రవేశించదు. కాబట్టి ఉదయాన్నే లేచి గుమ్మం శుభ్రం చేసుకుని ముగ్గు వేయటం అలవాటు చేసుకోండి. అలా ఉంటేనే లక్ష్మీదేవి ప్రవేశిస్తుంది. సాయంత్రం సమయంలో కూడా దీపాలు గడప దగ్గర పెట్టుకోవడం మంచిది. అదేవిధంగా తులసి గుమ్మం దగ్గర, తులసి కోట దగ్గర కూడా పెట్టడం మంచిది. మనం పీట మీద దేవుణ్ణి పెట్టుకుని పూజ చేస్తూ ఉంటాం. అంటే వరలక్ష్మి వ్రతం కానీ లేదా వినాయక చవితి కానీ ఇలాంటివి చేసినప్పుడు పీట మీద మనం దేవుడి పటాలు పెట్టి పూజ చేస్తూ ఉంటాం. అలా చేసేటప్పుడు ఖచ్చితంగా పీట మీద ముగ్గు వేసి ఆ ముగ్గు మీద దేవుణ్ణి పెట్టి పూజ చేయాలి. అదేవిధంగా పూజా మందిరంలో కూడా ఆ ముగ్గు మీద దేవుణ్ణి పెట్టుకోవాలి. మనం ఎప్పుడైతే ముగ్గు ఇంట్లో వేస్తామో ఆ ఇంట్లో నెగిటివ్ ఎనర్జీ అనేది ఉండదు. ఈ విధంగా మనకి లక్ష్మీదేవి ముందు కానీ తులసి చెట్టు ముందు కానీ అష్టదళ పద్మం ముగ్గు వేస్తే చాలా మంచిది. ఆ ఇంట్లోకి లక్ష్మీదేవి ప్రవేశిస్తుంది. చక్కగా అష్టదళ పద్మం ముగ్గు వేయటం వల్ల లక్ష్మీదేవి ప్రసన్నమవుతుంది. సో ఫ్రెండ్స్, చూసారు కదా, పూజ గదిలో ఉండకూడని పూజ సామాన్ ఏంటి, పూజ గదిలో ఉంచాల్సిన ఏంటి, ఏ విధంగా ఏ దేవుడికి పూజ చేసుకోవాలి, ఏమేమి సమర్పించాలి, ఏమేమి సమర్పించకూడదు, చాలా విషయాలు ఈ వీడియోలో మేము చెప్పాము. కాబట్టి వీడియో నచ్చితే తప్పకుండా లైక్ చేసి షేర్ చేయండి. అలాగే మా ఛానల్ను తప్పక సబ్స్క్రైబ్ చేసుకోండి.